గోశాల ఘటనను రాజకీయం చేయడం తగదన్నారు సిపిఐ జాతీయ కార్యదర్శి నారాయణ. కోట్ల మంది భక్తుల విశ్వాసాలతో ముడిపడిన అంశంపై పాలిటిక్స్ సరికాదన్నారు. ఈ అంశాన్ని ఇంతటితో వదిలిపెట్టాలని అధికార విపక్షాలకు చేతులు జోడించి కోరుతున్నానని చెప్పారు. ఇంకేమైనా అవినీతి జరుగుతుంటే ఆయన బట్టబడి చేయడం మాకు అభ్యంతరం లేదు. కలితే కలర్ ఇంత సీట్ వేసేంత నివేదిక కనపడడం లేదు. వాటి పని చేసుకోండి, కానీ ఏదో పశువుల్ని గోవుల్ని అడ్డం పెట్టుకొని దీన్ని రాద్దాం చేయడం అనేది కరెక్ట్ కాదు. దానికి ప్రో అండ్ అగెనిస్ట్ అనుకూల వ్యతిరేక ఉద్యమాలు వస్తే అంతిమంగా తిరుమల దేవస్థానానికి నష్టం వస్తుంది. దాని జోలికి పోవద్దని మాత్రమే కోరుతున్నాను. ఇక మీద అలాంటి ప్రస్తావన చేయపాకని కోరుతున్నాను. భక్తి శబ్దాలతో వస్తున్నారు. వాళ్ళకి నమ్మకం ఉంది, మాకు నమ్మకం లేకపోతే వాళ్ళకి నమ్మకం ఉంది. నమ్మకం ఉండే వాళ్ళు మేము గౌరవిస్తాం తప్ప అసైన్స్ రిలీజియస్ ఇన్స్టిట్యూషన్స్ కానీ దేవాలయాలు కానీ మీద మాకు భక్తి లేకపోయినా మేము దాన్ని గౌరవిస్తాం. ఇది అదొక వ్యవస్థ, అది మేము విభేదించవచ్చు, కానీ మా గౌరవం మాకుంది.